క్రీస్తునందు ప్రియమైన వారలారా, ప్రభువైన యేసుక్రీస్తు వారి నామంలో మీకు నా హృదయపూర్వకమైన వందనాలు తెలియజేస్తున్నాను. దేవుని గ్రంథమైన బైబిల్లో నుండి మత్తయి సువార్త 6వ అధ్యాయము 8వ వచనాన్ని చదువుతున్నాను. మీరు మీ తండ్రిని అడుగక మునుపే మీకు అక్కరగా ఉన్నవేవో ఆయనకు తెలియను. దేవుని యొక్క వాక్యము పరలోకంలో ఉన్న మన తండ్రిని గురించి మాట్లాడుతూ ఉంది. ఈరోజు సందేశం యొక్క అంశము ఏమిటంటే పరలోకపు తండ్రి. పరలోకములో నీకొక తండ్రి ఉన్నాడు. ఈ సత్యాన్ని నువ్వు ఖచ్చితంగా ఈరోజు అర్థం చేసుకోవాలి. పరలోకపు తండ్రి గురించి దేవుని గ్రంథమైన బైబిల్లో అనేక సార్లు ప్రస్తావించబడింది. ఈరోజు ప్రాముఖ్యంగా మత్తయి సువార్త 5, 6, 7 అధ్యాయాల్లో నుండి పరలోకపు తండ్రిని గురించి మనము నేర్చుకోబోతూ ఉన్నాము. ఎఫెసీయులకు రాసిన పత్రిక 3వ అధ్యాయము 14వ వచనంలో పరలోకపు తండ్రిని గురించి ఈ విధంగా చెప్పబడింది. ఈ హేతువు చేత పరలోకమందును భూమి మీదను ఉన్న ప్రతి కుటుంబము ఏ తండ్రిని బట్టి కుటుంబం అని పిలువబడుచున్నదో ఆ తండ్రి ఎదుట నేను మోకాళ్ళుని మీరు అంతరంగ పురుషుని యందు శక్తి కలిగి ఆయన ఆత్మ వలన బలపరచబడినట్లుగాను అని ఇక్కడ రాయబడి ఉంది. పరలోకము మీద ఉన్న భూమి మీద ఉన్న ప్రతి కుటుంబము కూడా ఈ తండ్రి యొక్క కుటుంబముగా పిలువబడుతూ ఉంది అని వాక్యం చెప్తూ ఉంది. హెబ్రీయులకు రాసిన పత్రిక 12వ అధ్యాయము 9వ వచనంలో మరి ఒక మాట రాయబడి ఉంది. శరీర సంబంధులైన తండ్రులు మనకు శిక్షకులై ఉండిరి, వారి యందు భయభక్తులు కలిగి ఉంటిమి. అట్లయితే ఆత్మలకు తండ్రి అయిన వానికి మరి ఎక్కువగా లోబడి బ్రతుకవలెను కదా. ఈ లోకంలో మన శరీర ప్రకారముగా ఈ లోకంలో మనకు ఒక తండ్రి ఉన్నాడు. అదే విధముగా మన ఆత్మకు కూడా తండ్రి ఉన్నాడు. ఆయన దేవుడు అని దేవుని గ్రంథమైన బైబిల్ చెప్తూ ఉంది. మనకు శరీరము ఏ విధంగా తండ్రిలో నుండి మనకు వచ్చిందో మనలో ఉన్నటువంటి ఆత్మ దేవునిలో నుండి మనకు వచ్చింది. అందుకని దేవుడు మనకు తండ్రి అని దేవుని యొక్క వాక్యము స్పష్టంగా తెలియచేస్తూ ఉంది. ఇంకొక మాటలో చెప్పాలి అంటే శూన్యములో నుండి సమస్తమును కలుగ చేసినటువంటి దేవుడు సమస్తమునకు కూడా మూలాధారముగాను సమస్తమునకు ఆధారముగాను ఉన్నాడు. మరి ముఖ్యంగా మన ఆత్మలకు ఆయన తండ్రి అని వాక్యము స్పష్టంగా తెలియచేస్తూ ఉంది. ఈ విశ్వము మొత్తము కూడా దేవునిని తండ్రిగా చూస్తూ ఉంది. దేవుని బిడ్డలమైన మనము పరలోకమందున్న దేవునిని చూసి తండ్రి అని పిలిచే వారంగా ఉండాలి అని దేవుడు కోరుకుంటూ ఉన్నాడు. ఆయనను తండ్రిగా చూడాలి, గుర్తించాలి అని దేవుడు ఇష్టపడుతూ ఉన్నాడు. ఆయన భూమి మీద ఉన్న తండ్రిని గురించి ఇలాగ చెప్పాడు. మత్తయి సువార్త 15వ అధ్యాయము 4, 5 వచనాలలో తల్లిదండ్రులను గణపరచుమనియు తండ్రినైనను తల్లినైనను దూషించేవాడు తప్పక మరణము పొందవలననియు దేవుడు సెలవిచ్చెను. మీరైతే ఒకడు తన తండ్రినైనను తల్లినైనను చూచి నా వలన నీకేది ప్రయోజనమగునో అది దేవార్పితమని చెప్పిన ఎడల అతడు తన తండ్రినైనను తల్లినైనను గణపరచనక్కర్లేదని చెప్పుచున్నారు అని యేసయ్య పరిసయ్యుల మీద కోప్పడుతున్నట్లుగా ఇక్కడ కనబడుతూ ఉంది. ఈ భూమి మీద ఉన్న తల్లిదండ్రులను మనము గౌరవించాలి, గణపరచాలి అని మనము ఇందాక చదివిన హెబ్రీయులకు రాసిన పత్రిక 12వ అధ్యాయము 9వ వచనంలో వారి యందు మనం భయభక్తులు కలిగి ఉండాలి అని దేవుని యొక్క వాక్యము స్పష్టంగా చెప్తూ ఉంది. ఇంకా వాక్యం ఏమని చెప్తూ ఉందంటే శరీర ప్రకారమైన తండ్రులకు మనము భయపడి వారిని గౌరవించి వారికి సన్మానిస్తూ ఉన్నప్పుడు మన ఆత్మకు తండ్రి అయినటువంటి దేవునిని మనము ఎంతగా గణపరచవలసి ఉంది అని వాక్యము మనల్ని ప్రశ్నిస్తూ ఉంది. దేవుని యొక్క వాక్యం ఇంకా ఏమని తెలియచేస్తూ ఉందంటే మత్తయి సువార్త 10వ అధ్యాయము 37వ వచనంలో తండ్రినైనను తల్లినైనను నాకంటే ఎక్కువగా ప్రేమించేవాడు నాకు పాత్రుడు కాడు అని యేసయ్య చెప్తూ ఉన్నారు. ఏ దేవుడైతే తల్లిదండ్రులను ప్రేమించాలి, సన్మానించాలి అని చెప్పాడో
అదే దేవుడు తన విషయముకు వచ్చేసరికి ఆయన ఏమని చెప్తూ ఉన్నారంటే, నాకంటే భూ సంబంధమైన తండ్రిని ఎక్కువగా ప్రేమించకూడదు అని కూడా చెప్తూ ఉన్నాడు. అంటే దాని అర్థం ఏంటి? మొదట మనము దేవునికి ప్రథమ స్థానము ఇవ్వాలి. రెండవది భూ సంబంధమైన తండ్రికి. మన జీవితంలో ఈ భూ సంబంధమైనటువంటి తండ్రిని మనం ఎంతగా గణపరుస్తున్నామో, గౌరవిస్తున్నామో, దానికంటే అత్యధికంగా దేవాది దేవునిని గౌరవించాల్సి ఉంది అని దేవుని యొక్క వాక్యము తెలియచేస్తూ ఉంది. మత్తయి సువార్త 6వ అధ్యాయము 8వ వచనంలో ఇంకా వాక్యము ఏమని చెప్తూ ఉందంటే, మీరు మీ తండ్రిని అడుగక మునిపే. దేవుని బిడ్డలైన ప్రతి ఒక్కరూ యేసయ్య నామమందు విశ్వాసం ఉంచి రక్షణ పొందిన ప్రతి ఒక్కరు కూడా దేవునికి బిడ్డలుగా ఉన్నారు. వారు ఆయనను తండ్రి అని పిలుస్తూ ఉన్నారు. మనం వెళ్తున్నటువంటి సంఘాల్లోనూ మనం సంఘాల్లో ఉన్న ప్రతి ఒక్కరిని చూసినప్పుడు వారు అందరూ కూడా దేవుని బిడ్డలని, మనము అందరము కలిసి దేవుని తండ్రి అని పిలిచే వారంగా ఉండాలి అని దేవుడు కోరుతూ ఉన్నాడు. ఇంకా వాక్యము ఏమని చెప్తూ ఉందంటే 6వ అధ్యాయము 18వ వచనంలో, అప్పుడు రహస్యమందు చూచుచున్న నీ తండ్రి అని వాక్యము చెబుతూ ఉంది. ఈ మాట ఇంకా వ్యక్తిగతంగా ఉంది. దేవునిని చూసి దేవుడు మా అందరి తండ్రి అని చెప్పేది ఒకటైతే, దేవుడు నా తండ్రి అని వ్యక్తిగతంగా చెప్పేది మరి ఒకటి ఉన్నతమైనదిగా ఉంది. ఈరోజు దేవుడు నిన్ను చూసి నా కుమారుడా, నా కుమారి అని పిలవాలి అని అనుకుంటూ ఉన్నాడు. మీరు కూడా ఆయనను చూసి నా తండ్రి అని చెప్పేవారుగా మీరు ఉండాలి అని దేవుడు కోరుతూ ఉన్నాడు. మీరు ఆయన నామమందు ఇంకా విశ్వాసం ఉంచలేదా? ఆయనను మీరు ఇంకా అంగీకరించలేదా? అయితే మీరు త్వరపడి మీ పాపమును ఒప్పుకొని పరలోకపు తండ్రిని మీరు గుర్తించాలి అని వేడుకుంటూ ఉన్నాను. మీ ఆత్మకు తండ్రి అయిన దేవుని వైపు ఇప్పుడే మీరు చూడాలి అని మనవి చేస్తూ ఉన్నాను. ఆయన మనల్ని ప్రేమిస్తూ ఉన్నాడు. దేవుని వాక్యము ఇంకా ఏమని చెప్తూ ఉందంటే, కొరింథీయులకు రాసిన 2వ పత్రిక 6వ అధ్యాయము 18వ వచనంలో, నేను వారిలో నివసించి సంచరింతును, నేను వారి దేవుడనయుందును, వారు నా ప్రజలయుందురు, కావున మీరు వారి మధ్య నుండి బయలు వెడలి ప్రత్యేకంగా ఉండండి. నేను వారిలో నివసించి సంచరింతును, నేను వారి దేవుడనయుందును, వారు నా ప్రజలయుందురు. నేను మిమ్మల్ని చేర్చుకొందును, మీకు తండ్రినై ఉందును, మీరు నాకు కుమారులను కుమార్తెలనై ఉందురని సర్వశక్తి గల ప్రభువు చెప్పుచున్నాడు. దేవుని వాక్యం ఏమని చెబుతూ ఉందంటే, దేవా మీరు నాకు తండ్రిగా ఉండాలి, నా ఆత్మకు తండ్రి అయినటువంటి దేవా ఈ రోజు నుండి మీరు నాకు తండ్రిగా ఉండాలి అని మీరు కోరుకుంటే, ఆయనకు మీరు ప్రార్థన చేస్తే వాక్యం చెప్తూ ఉంది, నేను నిన్ను చేర్చుకుంటాను అని ప్రభువు చెబుతూ ఉన్నాడు. ఇంకా ప్రభు ఏమని చెబుతూ ఉన్నాడంటే, మీకు నేను తండ్రిగా ఉంటాను, మీరు నాకు కుమారులుగాను కుమార్తెలుగాను ఉంటారు అని ప్రభు చెబుతూ ఉన్నాడు. మీరు ఆయన దగ్గరకు వస్తారా? ఆయన మిమ్మల్ని కాదు అని చెప్పడు. ఆయన మీ మధ్య సంచరించాలని, మీతో మాట్లాడాలని, మీ ఎడల తనకున్న ప్రేమను చెప్పాలి అని, తన శక్తిని మీ జీవితంలో కనపరచాలి అని దేవుడు బహుగా వాంఛిస్తున్నట్లుగా ఈ వచనము మనకు చెబుతూ ఉంది. ఈ తండ్రికి మీరు బిడ్డలుగా మారాలి అని కోరుతూ ఉన్నాను. యేసయ్య మత్తయి సువార్త 5, 6, 7 అధ్యాయాల్లో దాదాపు 13 సార్లు పరలోకమందున్న తండ్రిని గురించి ఆయన వివరించాడు. ఒకే మాట మరలా మరలా చెప్పడానికి గల కారణం ఏమిటంటే, తన శిష్యులు స్పష్టంగా తెలుసుకోవాలి, పరలోకములో తమకు ఒక తండ్రి ఉన్నాడు. ఒకవేళ మీరు ఈ లోకంలో ఇలా అనుకుంటూ ఉన్నారా, నన్ను ప్రేమించేవారు, నా గురించి శ్రద్ధ తీసుకునేవారు, నా వారు అనే వాళ్ళు ఎవరూ లేరు అని మీరు అనుకుంటూ ఉన్నారా? అయితే దేవుని వాక్యం చెప్తూ ఉంది, నీకు ఈ లోకంలో ఎవరూ లేకపోయినప్పటికీ, ఎవరూ ప్రేమించలేకపోయినప్పటికీ కూడా పరలోకమందు నీకు తండ్రి ఉన్నాడు, ఆయన నిన్ను ప్రేమిస్తూ ఉన్నాడు. యేసయ్య ఆ తండ్రి గురించినటువంటి 5 లక్షణాలను చెప్పారు. మొదటిది మత్తయి సువార్త 5వ అధ్యాయము 48వ వచనాన్ని చదువుతూ ఉన్నాను. మీ పరలోకపు తండ్రి పరిపూర్ణుడు గనుక మీరును పరిపూర్ణులుగా ఉండెదరు.
పరలోకపు తండ్రికి ఉన్న మొదటి లక్షణము ఏమిటంటే ఆయన పరిపూర్ణుడు, ఏ లోపము లేనటువంటి వాడు. ఆయనలో ఏ పాపము లేదో, ఆయనలో ఏ చీకటి కూడా లేదో. ఆయన అన్ని విషయములలో పరిపూర్ణుడుగా ఉన్నాడు. అందుకనే వాక్యం ఏమని చెప్తుందంటే మీ తండ్రి పరిపూర్ణుడు కాబట్టి మీరు కూడా పరిపూర్ణులుగా ఉండాలి. ఆయన లక్షణాలు మీ జీవితంలో కనబడాలి, నా జీవితంలో కనబడాలి. దేవుని వాక్యం ఏమని చెప్తుందంటే మనుషులు మీ సత్క్రియలు చూచి పరలోకమందున్న మీ తండ్రిని మహిమపరచునట్లు వారి ఎదుట మీ వెలుగు ప్రకాశింపనీయుడి అని వాక్యం చెప్తూ ఉంది. పరలోకపు తండ్రి పరిపూర్ణుడు కాబట్టి ఆయన బిడ్డలంగా పిలువబడుతున్న మనము కూడా అదే విధమైన పరిపూర్ణత కలిగి ఉండాలని, మన ద్వారా పరలోకపు తండ్రికి మహిమ రావాలి అని, ఘనత రావాలి అని దేవుడు కోరుకుంటున్నట్లుగా దేవుని వాక్యం చెప్తూ ఉంది. ఇంకొక మాటలో చెప్పాలి అంటే దేవుని నామము హెచ్చించబడాలి అంటే నీవు నేను తప్ప మరి ఎవరు కూడా ఈ భూమి మీద లేరు. ఎందుకు అంటే మనము ఆయనను తండ్రిగా గుర్తించాము, ఆయన యొక్క స్వభావం మనలో ఉంది అన్నట్లుగా మనము ఈ లోకానికి చూపించాల్సి ఉంది. పరలోకపు తండ్రిని గురించిన కొన్ని మాటలు మనం గమనిద్దాము. మొదటిది, ఆయన నీతిమంతుడుగా ఉన్నాడు, ఆయనలో ఏ దుర్నీతి కూడా లేదు. అందుకనే దేవుని యొక్క వాక్యం ఏమని చెప్తూ ఉందంటే శాస్త్రుల నీతి కంటేను పరిసయ్యుల నీతి కంటేను మీ నీతి అధికము కావాలి అని దేవుడు కోరుతున్నాడు అని వాక్యం చెప్తూ ఉంది. మన నీతి అధికము కావాలి, మనం నీతిమంతులముగా ఈ లోకంలో జీవించాలి. ఒకవేళ ఎందుకు అని మీరు అడుగుతారా? అయితే దానికి జవాబు మన పరలోకపు తండ్రి నీతిమంతుడు కాబట్టి నువ్వు కూడా నీతిమంతులుగా జీవించాలి. ఇంకా వాక్యం ఏమని చెబుతూ ఉందంటే 25వ అధ్యాయం 22వ వచనంలో మనము నిర్నిమిత్తముగా కోపపడకూడదు అని వాక్యం చెప్తూ ఉంది. మనము శాంతము కలిగిన వారముగా ఉండాలి, అనవసరమైనటువంటి కోపమును మనము ప్రదర్శించకూడదు అని వాక్యం చెప్తూ ఉంది. ఇంకా వాక్యం ఏమని చెప్తూ ఉందంటే 28వ వచనంలో మనము పరిశుద్ధమైనటువంటి చూపు కలిగిన వారముగా ఉండాలి అని వాక్యం చెప్తోంది. ఒక స్త్రీని మోహ చూపుతో చూచు ప్రతివాడు అప్పుడే తన హృదయమందు ఆమెతో వ్యభిచారము చేసిన వాడవుతాడు అని ప్రభు యొక్క మాట చెబుతూ ఉంది. పరలోకపు తండ్రి యొక్క కన్ను పరిశుద్ధమైనది, ఆయన అపవిత్రతను చూడలేడు. కాబట్టి ఆయన బిడ్డలముగా పిలువబడేటువంటి మన కన్ను కూడా పరిశుద్ధమైనదిగా ఉండాలి అని ప్రభు కోరుతూ ఉన్నాడు. ఇంకా దేవుని మాట ఏమని చెబుతూ ఉందంటే 5వ అధ్యాయం 37వ వచనంలో చదువుతూ ఉన్నాను. మీ మాట అవును అంటే అవును, కాదు అంటే కాదు అని ఉండాలి. వీటికి మించినది దుష్టు నుండి పుట్టినది అని వాక్యం చెప్తూ ఉంది. పరలోకపు తండ్రి ఆయన అబద్ధం ఆడేటువంటి తండ్రి కాదు, ఆయన మాట సత్యము, ఆయన మాట యథార్థమైనది. కాబట్టి ఆ తండ్రి బిడ్డలమైనటువంటి మనము కూడా మనం నోరు తెరిచి మాట్లాడినప్పుడు మన మాట ఖచ్చితమైనదిగా ఉండాలి అని దేవుని వాక్యము మనకు తెలియచేస్తూ ఉంది. ఇంకా దేవుని వాక్యం ఏమని చెప్తూ ఉందంటే మనం ఇతరులకు సహాయము చేయాలి అని చెబుతూ ఉంది. ఇంకా వాక్యం ఇలా చెబుతూ ఉంది. 44వ వచనాన్ని నేను చదువుతూ ఉన్నాను. నేను మీతో చెప్పున్నదేమనగా మీరు పరలోకమందున్న మీ తండ్రికి కుమారులై ఉండునట్లు మీ శత్రువులను ప్రేమించుడి, మిమ్మల్ని హింసించు వారి కొరకు ప్రార్థన చేయండి అని దేవుని వాక్యం తెలియచేస్తూ ఉంది. మనము శత్రువులను ప్రేమించాలట, వారి కోసము మనం ప్రార్థన చేయాలి అట. ఈ లోకస్తునికి ఈ మాట చెప్పినప్పుడు అతడు నవ్వుతాడు. ఎందుకు అంటే స్నేహితుని స్నేహించాలి, శత్రువును ద్వేషించాలి అనేది ఈ లోకము యొక్క బోధ, ఈ లోకస్తులకు నేర్పించినటువంటి బోధ. కానీ వాక్యం చెప్తూ ఉంది మనము ప్రత్యేకమైనటువంటి వారము. మనకు కీడు చేసి, మనకు హాని చేసి, మనల్ని నిందించి, మనల్ని అవమానించి, మన మీద ద్వేషము కలిగిన వారిని కూడా
ప్రేమించేటువంటి స్వభావము మనలో ఉంది అని, ఆ స్వభావము పరలోకమందున్న తండ్రిది అని దేవుడు మనకు తెలియచేస్తూ ఉన్నాడు. ఈ మాటలన్నీ చూసినప్పుడు ఇది మనకు అసాధ్యముగా అనిపిస్తుంది, ఎలాగ జీవించగలము అని అనిపిస్తుంది. కానీ ఒకటి సత్యము, శరీర ప్రకారముగా దీనిలో ఏది మనము చేయలేము. కానీ మనము పరలోకపు తండ్రికి పుట్టిన వారము, మనం రక్త మాంసముల వల్ల పుట్టిన వారము కాదు, ఆత్మ వల్ల పుట్టిన వారము అని దేవుని యొక్క వాక్యం చెప్తూ ఉంది. దేవుని ఆత్మ మనలో నివసిస్తూ ఉంది, కుమారుని ఆత్మ మనలో నివసిస్తూ ఉంది. కాబట్టి దేవుని ఆత్మ సహాయము చేత పరలోకపు తండ్రికి ప్రియమైన బిడ్డలముగాను, ఆయన యొక్క పోలిక కలిగిన వారముగాను ఈ లోకంలో జీవించడానికి ప్రభువు మనల్ని సిద్ధపరుస్తూ ఉన్నాడు. అలా ఉన్నప్పుడే మనము పరలోకపు తండ్రికి బిడ్డలుగా ఉంటాము అని దేవుని యొక్క వాక్యము స్పష్టంగా తెలియజేస్తూ ఉంది. ఇంకా పరలోకపు తండ్రి గురించి మరి ఒక మాట చెప్పబడి ఉంది. 6వ అధ్యాయము 1వ వచనాన్ని చదువుతూ ఉన్నాను. మనుషులకు కనబడవలనని వారి ఎదుట మీ నీతి కార్యము చేయకుండా జాగ్రత్త పడుడి, లేని ఎడల పరలోకమందున్న మీ తండ్రి యొద్ద మీరు ఫలము పొందరు. 4వ వచనాన్ని చదువుతూ ఉన్నాను. అట్లయితే రహస్యమందు చూచు నీ తండ్రి నీకు ప్రతిఫలం ఇచ్చును. దేవుని వాక్యం ఏమని చెప్తూ ఉందంటే, నీ తండ్రి రహస్యమందు ఉన్నాడు, ఆయన నిన్ను చూస్తూ ఉన్నాడు అని వాక్యం చెప్తూ ఉంది. కాబట్టి మనము ఏది చేసినా సరే మనుషుల ఎదుట చేసినట్లుగా కాకుండా దేవుని ఎదుట చేస్తున్నట్లుగా చేయాలి అని వాక్యం చెప్తూ ఉంది. దేవుడు రహస్యమందుండి నిన్ను నన్ను చూస్తూ ఉన్నాడు, ప్రతి విషయాన్ని చూస్తూ ఉన్నాడు. మనము ఆయనను చూసినప్పుడు మనకు ఆయన కనబడట్లేదు, కానీ ఆయన మనలను స్పష్టముగా చూస్తూ ఉన్నాడు. దేవుని వాక్యం ఏమని చెప్తూ ఉందంటే, ఆయన కన్నులకు మనము మరుగుగా లేము అని వాక్యము స్పష్టంగా తెలియచేస్తూ ఉంది. అందుకనే మన ప్రార్థన, మన ధర్మము, మన ఉపవాసము ఆయన చూస్తున్నాడు అని చేయాలి అని వాక్యం చెప్తూ ఉంది. ఈరోజు మరొక మాటను నేను మీతో తెలియచేస్తూ ఉన్నాను. రహస్యమందుండి చూస్తున్న మన తండ్రికి మన ప్రతి సమస్య తెలుసు. మనల్ని స్పష్టంగా చూసేటువంటి తండ్రి మన సమస్యలను కూడా స్పష్టంగా చూస్తూ ఉన్నాడు. మన జీవితంలో సమస్యల నుండి తప్పించుకోవాలని, పరిస్థితులు మారాలి అని చెప్పి ఈ లోకంలో అనేకుల దగ్గరకు పరిగెత్తి ప్రయత్నము చేసి విఫలమవుతూ ఉంటాము. కానీ రహస్యమందు చూస్తున్నటువంటి మన తండ్రి వైపు చూసి, తండ్రి నాకు సహాయము చేయండి అని అడిగితే తప్పకుండా ఆయన మన ప్రార్థనకు జవాబు ఇస్తాడని దేవుని యొక్క వాక్యము స్పష్టముగా తెలియచేస్తూ ఉంది. కాబట్టి మనము ఒంటరిగా ఆయన సన్నిధిలో గడపడము నేర్చుకోవాలి. అందుకని ఆయన చూస్తున్నాడు అని మాత్రమే ఉపవాసం ఉండడము కూడా మనము నేర్చుకోవాలి. అలాగనే ధర్మము చేసేటప్పుడు తండ్రి చూస్తున్నాడు అని మాత్రమే ధర్మము చేయాలి అని దేవుని యొక్క వాక్యం తెలియచేస్తూ ఉంది. మొదటిది ఆయన మన పరలోకపు తండ్రి పరిశుద్ధుడు. రెండవది పరలోకపు తండ్రి రహస్యమందుండి మనల్ని చూస్తూ ఉన్నాడు. మూడవది ఆయన మన అక్కరలను ఎరిగినటువంటి తండ్రి. మత్తయి సువార్త 6వ అధ్యాయము 8వ వచనంలో ఇలాగ రాయబడి ఉంది, మీరు మీ తండ్రిని అడుగక మునిపే మీకు అక్కరగానున్నవేవో ఆయనకు తెలియను అని వాక్యము తెలియచేస్తూ ఉంది. మన పరలోకపు తండ్రి దగ్గరకు వెళ్ళి, తండ్రి ఇది నా అవసరం అని మీరు చెప్పినప్పుడు వాక్యం చెప్తూ ఉంది, మీరు అడగక ముందే మీ అక్కర్లన్నీ ఆయనకు తెలుసు అని వాక్యం చెప్తూ ఉంది. దేవుడు ఎంతో శ్రద్ధ కలిగిన వాడు మన మీద. మన జీవితంలో అక్కర ఏదో, అవసరము ఏదో ఆయనకు బాగా తెలుసు. ఆయన మన అక్కర్లన్నీ తీరుస్తాడు అని స్పష్టంగా దేవుని వాక్యం తెలియచేస్తూ ఉంది. కాబట్టి ఈ లోకంలో మనం చింతించాల్సిన అవసరం లేదు అని వాక్యం చెప్తూ ఉంది. దేవుడు నా అక్కర్లను, నీ అక్కర్లను ఆయన ఎరిగిన వాడుగా ఉంటూ ఉన్నాడు. అదే సమయంలో మన అక్కర్లను తీర్చగలిగినటువంటి శక్తి కలిగిన వాడుగా ఆయన ఉన్నాడు. కాబట్టి మనము ప్రార్థన చేయడానికి ఆయన సన్నిధిలోనికి వెళ్ళినప్పుడు
మనకు ఈ అవగాహన ఉండాలి. దేవునికి నేను అడగక ముందే ఆయనకు అన్నీ తెలుసు. దేవుడు నేను అడిగిన ప్రతి దానిని నాకు ఇస్తాడు అని మనము నమ్మే వారముగా ఉండాలి అని వాక్యం తెలియచేస్తూ ఉంది. ఇంకా దేవుని యొక్క వాక్యం ఇలా చెప్తూ ఉంది. 26వ వచనాన్ని నేను చదువుతూ ఉన్నాను. చూడండి, అవి విత్తవు, కోయవు, కొట్లలో కూర్చుకొనవు, అయినను మీ పరలోకపు తండ్రి వాటిని పోషించుచున్నాడు, మీరు వాటికంటే బహుశ్రేష్ఠులు కారా అని వాక్యం చెప్తూ ఉంది. పరలోకపు తండ్రి ఈ సృష్టిలో ఉన్న ప్రతి పక్షిని ఆయన పోషిస్తున్నాడు అని వాక్యం చెప్తూ ఉంది. పక్షులు అవి పంటను విత్తవు, అవి కోయవు, అవి కూర్చుకొనవు, అయినా సరే వాటికి కావలసినటువంటి ఆహారాన్ని దేవుడు అందిస్తున్నాడు అని దేవుని యొక్క వాక్యము స్పష్టంగా తెలియచేస్తూ ఉంది. కాబట్టి దేవుని యొక్క వాక్యం ఏమని చెబుతూ ఉందంటే, మనము తిండిని గూర్చి కానీ, వస్త్రమును గూర్చి కానీ, మన అక్కర్లను గురించి కానీ చింతించాల్సిన అవసరం లేదు. దేవుడు మనల్ని పోషిస్తాడు అని వాక్యము తెలియచేస్తూ ఉంది. ఇంకా వాక్యము ఇలా చెబుతూ ఉంది, మీరు వాటికంటే బహుశ్రేష్ఠులు కారా. మీరు వాటికంటే బహుశ్రేష్ఠులు కారా. ఈ లోకంలో ఉండే పక్షులు అన్నిటికంటే దేవునికి నీవు నేనే ప్రాముఖ్యమైన వారమని, శ్రేష్టమైన వారమని దేవుని యొక్క వాక్యము తెలియచేస్తూ ఉంది. చాలాసార్లు నాకు ఇలా అనిపిస్తూ ఉంది, ఈ లోకంలో మనుషులు పక్షుల గురించి, జంతువుల గురించి చాలా శ్రద్ధ తీసుకుంటున్నట్లుగా, వాటికి అనేకమైన సదుపాయాలు అన్నిటినీ కల్పిస్తూ వాటిని బ్రతికిస్తున్నట్లుగా, పోషిస్తున్నట్లుగా తాము అనుకుంటూ ఉన్నారు. కానీ వాక్యం చెప్తూ ఉంది, దేవుని చేతుల్లో పక్షులు ఉన్నంత వరకు అవి పోషించబడుతూ ఉన్నాయి, అవి క్షేమముగా ఉన్నాయి. ఏదైతే మనుషుల చేతుల్లోనికి వస్తూ ఉన్నాయో అవి క్షీణించిపోతూ ఉన్నాయి. మన జీవితము దేవుని చేతుల్లో ఉన్నంత వరకు దేవుడు నిశ్చయముగా మనల్ని పోషిస్తాడు. ఆయన మనల్ని వదిలిపెట్టాడు. ఒక్క దినము కూడా మనము పస్తులుండకుండా దేవుడు మనకు కావలసిన ఆహారాన్ని, అవసరాలను తీర్చేవాడుగా ఉన్నాడు అని వాక్యము తెలియచేస్తూ ఉంది. వాక్యము ఇంకా ఇలా చెప్తూ ఉంది. 31వ వచనాన్ని చదువుతున్నాను. కాబట్టి ఏమి తిందుమో, ఏమి త్రాగుదుమో, ఏమి ధరించుకుందుమో అని చింతింపకుడి, అన్యజనులు వీటి విషయమై విచారింతురు. పరలోకపు తండ్రిని ఎవరు కలిగి లేరో, దేవాది దేవుని చూసి తండ్రి అని పిలిచేటువంటి ఆ కృప, ఆ భాగ్యము ఎవరికి లేదో వారు విచారిస్తారట. కానీ నువ్వు దేవునిని తండ్రి అని పిలుస్తున్నావు కదా, ఆయనకు నువ్వు కుమారుడు, కుమార్తెవై ఉన్నావు కదా, అయితే మనము చింతించాల్సిన అవసరం లేదు అని వాక్యము స్పష్టముగా తెలియచేస్తూ ఉంది. లూకాసు సువార్త 15వ అధ్యాయంలో మనకు తప్పిపోయిన కుమారుడు గురించి తెలుసు. వాక్యము ఇలా చెబుతూ ఉంది. 15వ అధ్యాయము 16వ వచనము, వాడు పందులు తిని పొట్టుతో తన కడుపు నింపుకొన ఆశపడును గాని ఎవడును వానికేమీ ఇయ్యలేదు. అయితే బుద్ధి వచ్చినప్పుడు వాడు, నా తండ్రి యొద్ద ఎంతో మంది కూలివాండ్రకు అన్నము సమృద్ధిగా ఉన్నది, నేనైతే ఇక్కడ ఆకలికి చచ్చిపోవచ్చున్నాను, నేను లేచి నా తండ్రి యొద్దకు వెళ్తాను అని ఒక తీర్మానం చేసుకొని ఆయన లేచి బయలుదేరి వచ్చాడు. ఆయన ఏమని చెప్తున్నాడంటే, ఎంతో మంది కూలివాండ్రకు నా తండ్రి పోషిస్తూ ఉన్నాడు, మరి నేనెందుకు ఇక్కడ పందులు తిని పొట్టుతో నా కడుపు నింపుకోవాలి అని నేను ఎందుకు ఆశపడాలి? దేవునిని వదిలిపెట్టిన వారి జీవితంలో ఖచ్చితంగా ఇలాగనే జరుగుతూ ఉంది. ఎవరైతే దేవునికి దూరం అవుతారో, ఎవరైతే దేవునిని వదిలిపెట్టేసి తమ సొంత శక్తిని, తమ సొంత ధనాన్ని నమ్ముకొని దేవునిని గౌరవించడము మరచిపోతారో వారి జీవితంలో పరిస్థితులు ఈ విధంగానే భయంకరంగా మారిపోతాయి. కానీ ఈయనకు బుద్ధి వచ్చినప్పుడు, అరే నా తండ్రి సమస్తమును పోషిస్తూ ఉన్నాడు, నేను ఆ తండ్రి దగ్గరకు వస్తాను అని ఆయన లేచి బయలుదేరి వచ్చినప్పుడు వాక్యం చెబుతూ ఉంది, తండ్రి పరిగెత్తుకొని వచ్చాడు. వాక్యం చెప్తూ ఉంది, వాడు ఇంకా దూరముగా ఉన్నప్పుడు తండ్రి వాడిని చూచి కనికరపడి
పరుగెత్తి వాని మెడ మీద పడి ముద్దు పెట్టుకొనును అని వాక్యం చెప్తూ ఉంది. ప్రియమైన దేవుని బిడ్డ, దేవునిని మరచిపోయి దేవునికి దూరం అయిపోయావా? మరలా దేవుని దగ్గరకు వస్తే ఆయన అంగీకరిస్తాడా లేదా అని నువ్వు ఆలోచిస్తున్నావా? ప్రభు యొక్క మాట చెప్తూ ఉంది, తండ్రి నీ మీద కనికర పడుతూ ఉన్నాడు. నువ్వు ఆలోచించే దేవుడు నీకు కావాలి అని నువ్వు కోరుకొని తండ్రి అని పిలిచినప్పుడు దేవుడు నీ దగ్గరకు వస్తాడు. ఆయన నిన్ను కౌగలించుకుంటాడు, ఆయన నిన్ను ముద్దు పెట్టుకుంటాడు. నీ జీవితంలో నువ్వు ఏమేమైతే కోల్పోయావో వాటన్నిటినీ మరలా నీకు ఇస్తాడు అని దేవుని యొక్క వాక్యం చెప్తూ ఉంది. నీ తండ్రి నిన్ను పోషిస్తాడు, నీ తండ్రి నిన్ను పోషిస్తాడు. మనుషుల వైపు నువ్వు చెయ్యి చాపాల్సిన అవసరం లేదు, నువ్వు అడుక్కొని బ్రతకాల్సిన అవసరం లేదు. సర్వ సృష్టికి ఎవరు ఆది సంభూతుడుగా ఉన్నారో, సర్వ సృష్టిని ఎవరు పోషిస్తూ ఉన్నారో ఆయన నీకు తండ్రి, ఆయన నిన్ను పోషిస్తాడు. దేవుని వాక్యం ఇంకా ఏమని చెప్తూ ఉందంటే మత్తయి సువార్త 7వ అధ్యాయము 11వ వచనంలో, మీరు చెడ్డవారయుండి మీ పిల్లలకు మంచి ఈవులను నెరిగి ఉండగా పరలోకమందున మీ తండ్రి తను అడుగు వారికి అంతకంటే ఎంతో నిశ్చయముగా మంచి ఈవులను ఇస్తాడు అని వాక్యం చెప్తూ ఉంది. పరలోకమందున తండ్రి ఈ భూమి మీద ఉన్న తండ్రి కంటే మంచివాడు అని వాక్యం చెప్తూ ఉంది. ఈ భూమి మీద ఉన్న తండ్రులు చెడ్డవారైనప్పటికీ తమ బిడ్డలకు మంచి ఇవ్వాలి అని అనుకుంటూ ఉన్నారు. వారి బిడ్డలు మంచిగా ఉండాలి అనుకుంటున్నారు. వారి బిడ్డలు వారి జీవితంలో మంచిగా వర్ధిల్లాలి అని కోరుకుంటూ ఉన్నారు. మరి దేవాది దేవుడు మంచి దేవుడుగా ఉన్నాడు, ఆయన మంచి ఈవులను ఇచ్చే దేవుడుగా ఉన్నాడు అని వాక్యం చెప్తూ ఉంది. యాకోబు రాసిన పత్రిక 1వ అధ్యాయము 17వ వచనంలో దేవుని యొక్క వాక్యము ఏమని చెబుతూ ఉందంటే, శ్రేష్టమైన ప్రతి ఈవియో సంపూర్ణమైన ప్రతి వరమును పర సంబంధమైనదై జ్యోతిర్మయుడగు తండ్రి యొద్ద నుండి వచ్చును అని వాక్యం తెలియచేస్తూ ఉంది. పరలోకమందున్న తండ్రి ఆయన జ్యోతిర్మయుడైనటువంటి తండ్రి. ఆయన దగ్గర శ్రేష్టమైన ఈవులు ఉన్నాయి. ఆయన దగ్గర ప్రతి వరము ఉంది, అది సంపూర్ణమైనది. అది ఆయన దగ్గర నుండి బయలుదేరి నీ జీవితంలోనికి ఇవ్వాలి అని ప్రభు కోరుతూ ఉన్నాడు. ఈ మాట ముఖ్యముగా పరిశుద్ధాత్మను గురించి చెప్పబడింది. శ్రేష్టమైనటువంటి పరిశుద్ధాత్మ దేవుడు ఆయన వరముగా మనకు ఇవ్వబడుతూ ఉన్నాడని వాక్యం చెప్తూ ఉంది. మన జీవితంలో పరిశుద్ధాత్మ శక్తిని, పరిశుద్ధాత్మ బలమును మనము కలిగి ఉండాలి. ఒక మాటలో చెప్పాలి అంటే పరిశుద్ధాత్మ కంటే శ్రేష్టమైన ఈవి ఏది కూడా లేదు. పరిశుద్ధాత్మ దేవుని కంటే శ్రేష్టమైన వరము ఏది కూడా లేదు. కోట్ల కొలది ఆస్తుల కన్నా పరిశుద్ధాత్మ దేవుడు చాలా అమూల్యమైన వాడు. ఆయన మనకు కూడా శ్రేష్టమైన వాడుగా మారాలి అని వాక్యం చెప్తూ ఉంది. ఇంకా మత్తయి సువార్త 7వ అధ్యాయము 21వ వచనంలో వాక్యం ఏమని చెప్తుందంటే, ఆయన పరలోకమునకు చేర్చేటువంటి తండ్రి. తండ్రి యొక్క చిత్తాన్ని ఈ భూమి మీద మనము చేస్తూ ఉన్నప్పుడు, తండ్రి చిత్తాన్ని నెరవేరుస్తూ ఉన్నప్పుడు ఒక్క దినము కూడా ప్రభు మనల్ని వదిలిపెట్టాడు. ఆయన పరలోకమునకు తీసుకుని వెళ్తాడు. పరలోకము ప్రవేశము మనకు సమృద్ధిగా దొరుకుతుంది. దేవుని వాక్యం ఇంకా ఏమని చెప్తుందంటే, రోమిలకు రాసిన పత్రిక 8వ అధ్యాయము 15, 16, 17 వచనాలలో వాక్యం ఇలా చెప్తూ ఉంది, మనము పిల్లలమైతే వారసులము అని వాక్యం చెప్తూ ఉంది. దేవుని మహిమకు వారసులము అని దేవుని వాక్యము స్పష్టంగా తెలియచేస్తూ ఉంది. దేవుడు ఈరోజు నిన్ను ప్రేమిస్తూ నీతో ఒక మాట చెబుతూ ఉన్నాడు, నేను నిన్ను ప్రేమిస్తున్నాను, నేను నీకు తండ్రిగా ఉండాలి అనుకుంటూ ఉన్నాను, నేను నీ మధ్య సంచరించాలి అని అనుకుంటూ ఉన్నాను, నేను నిన్ను పోషించాలి అని అనుకుంటూ ఉన్నాను, శ్రేష్టమైన ప్రతి ఈవి నీకు ఇవ్వాలి అని అనుకుంటున్నాను అని దేవుడు చెప్తూ ఉన్నాడు. పరలోకపు తండ్రి వైపు చూస్తే, దేవా నేను మిమ్మల్ని నమ్ముతున్నాను, మీ ప్రేమను నమ్ముతున్నాను, మీరు పోషించే వారిని నమ్ముతున్నాను, నా జీవితంలోనికి రండి, నా జీవితాన్ని మీ చేతికి ఇస్తూ ఉన్నాను, మీరు నాకు కావాలి. నేను కూడా చెప్తూ ఉన్నాను, తండ్రి మీరు నాకు తండ్రిగా ఉండాలి, దేవా నేను మీకు బిడ్డగా ఉండాలి,
ఈ లోకంలో నా జీవితము ప్రత్యేకమైనదిగా ఉండాలి, నాకు సహాయము చేయండి అని మీరు నోరు తెరిచి ప్రార్థన చేయండి. ఒక ప్రత్యేకమైన సన్నిధి మీ జీవితంలోనికి వస్తూ ఉంది. ఒక ప్రత్యేకమైన శాంతి, నెమ్మది మీ జీవితంలోనికి వస్తూ ఉంది. పరలోకపు తండ్రి కనికరపడి నీ వైపు పరిగెత్తుకొని వస్తూ ఉన్నాడు. తన చేతులు చాపుతూ ఉన్నాడు. నీ జీవితాన్ని ఆయన చేతులకు అప్పగిస్తావా? నీకోసం నేను ప్రార్థన చేస్తాను. ప్రియమైనటువంటి తండ్రి, మీ వాక్యాన్ని బట్టి మీకు వందనాలు ప్రభువా. నాయనా, నశించిపోయేటువంటి వారమైన మా జీవితంలో మీరు పలికినటువంటి అద్భుతమైన మాటలను బట్టి మీకు వందనాలు ప్రభువా. శరీర ప్రకారముగా మేము ఈలో భూ సంబంధమైన తండ్రులకు బిడ్డలముగా ఉన్నప్పటికీ మాలో ఉన్నటువంటి ఆత్మకు మీరు తండ్రి అని మీరు తెలియచేసినందుకు మీకు వందనాలు. ఈ సృష్టి అంతటిలో మేము శ్రేష్టమైన వారమని మీరు తెలియచేసినందుకు మీకు వందనాలు ప్రభువా. మా పాపమును క్షమించే తండ్రిగా ఉండే నాయనా, మమ్మల్ని అంగీకరించే తండ్రిగా, మమ్మల్ని చేర్చుకునే తండ్రిగా ఉన్నందుకు మీకు వందనాలు ప్రభువా. మీ యొక్క వాక్యమును బట్టి మీ బిడ్డలు మీరు దీవించమని వేడుకుంటూ ఉన్నాను. వీరి ప్రతి అక్కరను మీరు తీర్చమని వేడుకుంటున్నాను. వీరి యొక్క ప్రతి అవసరత యేసు నామములో తీర్చబడుతుంది అని చెప్తూ ఉన్నాను. పరిశుద్ధాత్మ అయిన శ్రేష్టమైన వరము ఈవిని వీరిలో ప్రతి ఒక్కరూ అనుభవిస్తారు అని చెప్తూ ఉన్నాను. తండ్రి, మీతో దగ్గర సంబంధము కలిగి, మీతో ప్రేమ కలిగి, ఐక్యత కలిగి ఉండే వరముగా మమ్మల్ని అందరినీ మీరు దీవించమని నజరేయుడైన యేసుక్రీస్తు వారి నామములో అడుగుతున్నాను తండ్రి. ఆమేన్.